วัสดีค่ะ สวัสดีค่ะพี่น้อง สวัสดีค่ะ สวัสดีผู้ที่กำลังรับชมตุ๊บตั๊บไก่ทองออฟฟิเชียล ตุ๊บตั๊บไก่ทองเพจจริงนะคะพี่น้องค่ะ ตามคำขอค่ะพี่น้อง พี่น้องบอกว่าให้ไปถ่ายพระเอกตัวลิ้นให้เบิ่งแหน่เท่านั้นพี่น้องค่ะ พระเอกตัวลิ้นเพิ่นอยู่เต็นท์กับพระเอกอัพ พระพี่เลี้ยงอัพเด้อพี่น้องค่ะ มื้อนี้จะไปบุกเต็นท์เลยพี่น้อง ไป จะพาไปเบิ่ง ตามมาค่ะพี่น้องค่ะ นอนแล้วนอนอีก เออ นอนอยู่นานอย่างนี้ยังไม่ได้ออกอยู่ ดีแล้ว เขาออกดูๆ นะ เขายังมีโอกาสได้เงิน เขาจะได้ทิป คนยังเห็นหลายตัวเนาะ คันให้ฉันออกดึกๆ ฉันก็บ่อยากออกเด้ ฉันคิดฮอดพี่คิดฮอดน้อง เอาแบบนี้ป่ะ ออกหนึ่ง สาม สี่ แล้วก็นอนสิไหม ฮะ อยากเมื่อยเทื่อเดียวเลยแหม อันตับนี่ออกฉากสอง ฉากสอง ฉากสาม ฉากสี่ ฉากหก ฉากเจ็ด แล้วก็เบิดฉากเลยเด้ จักฉากทั้งเบิด แล้วก็นอน จักฉากวะ หกบ่ สอง สาม สี่ แล้วก็อีกวะ เจ็ด หก ห้าฉาก ออกห้าฉาก ออกหกฉาก หกฉากติ สี่ สี่ พักห้า ออกหก ออกเจ็ด พักแปด ออกเก้า ออก 10 ออก 11 บ่ได้นอนเลยติ บ่มีเวลาหาสินอนจักฉาก สัมภาษณ์พระเอกอัพก่อนก็ได้ครับ อีหลี โอ้ย สัมภาษณ์พระเอกอัพก่อนก็ได้ เบิ่งดูพี่น้อง ตั้งใจมาสัมภาษณ์อันนี้ บัดได้พระเอกอัพ อันเพิ่นละแต่งหน้าว่าซั่น อันนี้ออกฉากสี่เด้อนี่ ออกฉากสี่ มันได้หยังอยู่หน้าแหม โอ้ย เขาบ่ได้แต่งหน้ายากปานนั้น ได้จวดเท่านั้น โอ้ จวดบ่ได้ยากติ ถ้าที่เอามือ เอาเครื่องสำอางใส่หน้าแล้วก็ลูบนี่จับ เอ้ย ขึ้นได้ ขึ้นได้เลย ปานพิมพ์ไว้ติ เบิ่งผู้ออกฉากแปด เพิ่นคือได้แต่งไว้แท้ ว่าคิดแต่งนอนแหม แต่งนอน โอ้ เพิ่นแต่งนอน นอนแล้วนอนอีกคน โอ้ สำเนียงกัน ร้องเพลงเดียวนอนเบิดคืนเอา ร้องเพลงอันอยากลืมผู้หญิงคนนั้นแหม มาฮอดอยากลืมผู้หญิงคนนั้นอยู่ช่วงแรกวะนี่ ออกอีกเทื่อฉากแปดแหมเอา โปงลางเด้ กูลุกมาหยัง โปงลางก็ได้ร้องกันเนาะ โอ้ แม่มาแต่ภูเก็ตถ่ายแล้วถ่ายอีกอยู่พุ้นนะ กินแต่กับสามร้อยยังบ่ออกอยู่ นาฬิตนให้ สัมภาษณ์พระเอกอัพต้องก็ได้ครับท่านว่า เสียเที่ยวให้ โอ้ย พระเอกอัพ อันพ่อจิ๋วก็ได้ประกาศว่าหมอลำดารา เขาว่าจั่งซั้นว่า เพิ่นออกสื่อหลายเนาะ บ่เป็นหยังเด้ เอาเงินไปยัดเพิ่น อย่าไปบอกผู้ใดเด้อ เพิ่นได้ประกาศให้ติ ส่วนสุแบบเตยล่าเสร็จแล้วก็ พ่อข้าประกาศให้จังซี่ ให้เราหาลางเทื่อฮะ มื้อใดแน่ก็ให้ 100 มื้อบ่ได้แน่ก็ให้มื้อละ 20 บาดคือดีแท้ ก็แบบว่า พ่อประกาศให้ผมแน่เด้อจังซี่แหม เขาก็อยากเป็นดาราเนาะ อันนี้ก็เอาเอ็มร้อยเด้ให้เพิ่น เอาเอ็มร้อย โอ้ เอาคาราบาวให้เพิ่น เพิ่นประกาศว่าหยังบ่เนี่ย ประกาศ บ่ได้ร้องเพลง ตุ๊บตั๊บไก่ย่างอะติ เออ เออ นั่นล่ะ เป็นการโปรโมทไปในตัวติ อันพระเอกอัพนี่ก็มีในโพยเด้ อันคือเขาตั้งกระทู้ไว้ว่า อยากให้อันไปสัมภาษณ์ผู้ใดซั่นนะ อันเพราะว่าในช่องนี้มีแต่เต้ายองกับเต้าฟอสเนาะ ดาราช่องตุ๊บตั๊บกับช่องเจ๊น้ำนั่นนะ วันนี้เพิ่นเลยว่าสัมภาษณ์อันต่อโชคแน่ เต้าอัพแน่ คำแคนแน่ อันหยังก่อนเนี่ย ตัวลิ้น ตัวลิ้น โอ้ย แน่ บ่แม่นแล้ว บ่แม่นแล้วพี่น้อง ตัวลิ้นแน่ซั่นว่า บัดนี้อันไอ้ต่อโชคบ่ได้สัมภาษณ์จักเทื่อ เราบ่ว่างหรอกพี่น้อง บ่พ้อเราจักเทื่อดอก ลาวเฮ็ดหยัง ฮะ ลาวเฮ็ดหยัง เราไปเล่นออกกำลังกาย อ๋อ บ่ ลาวนอน ไปยามใดก็กลสูดๆ อยู่ หอมปลาแดกมาแต่ คือกัน ร้องเพลงเดียวออกฉากแปด เออ ร้องเพลงเดียวนั่น หาลางมื้อเข้างาน 5 ทุ่มแหม ร้องเพลงช่วงหลังแหม ต่อแหม คันลางมื้อตำรวจสั่งเลิกบ่ดิ ตำรวจสั่งเลิกบ่ได้ออก ไอ้ต่อแหม ร้องเพลงช่วงหลังแหม ประมาณเที่ยงคืนนี่ล่ะ มางาน 4 ทุ่มก็ทันแหม ทันนี่ดิ นอนแล้วนอนอีก พระเอกอัพมียูทูบบ่ ผมมันเล่นแต่เพจครับ เล่นแต่เพจติ อุ้ย เพจเพิ่นก็เหลือกินเหลือใช้เพราะหยังล่ะล่ะ ฟ้า โอ้ ฟ้า กำลัง บ่ได้ จะได้เทื่อละหมื่น เทื่อละหมื่น เออ เดือนหนึ่งน่ะ เพิ่นถอน โอ้ย บ่ เพิ่นไล่ประมาณ อาทิตย์ติ มันจะมีคนเปย์ตลอดดอก โอ้ เพิ่นได้ของขวัญตลอดติ แม่น ทุบเท่านั้นไล่ 2 เดือนได้ บ่ฮอดอาทิตย์ถอนมาได้เป็นหมื่น บ่ฮอดอาทิตย์ ได้ ถอนได้เป็นหมื่น 5,000 ได้ 2 เดือนนะแหม เดี๋ยวนี้กำลังสิดันเพจ พี่น้องฝากติดตามเพจอัพธนากรนี่ด้วยครับ กำลังดันให้มันฮอดหมื่นครับ ชื่อว่าจังได๋ อัพธนากรแฟนเพจ อ๋อ คันได้ ใกล้ฮอดหมื่นแล้ว 9,000 กว่าแล้ว โอ้ ใกล้แล้ว ของตุ๊บตั๊บฮอดได้ 6,000 คันนั้นแหละ คันฮอดหมื่นก็ให้มันได้โฆษณาลง เฮ็ดคลิป ก็สิขยันเฮ็ดคลิปกว่าเก่าติ แม่นครับ อันนี้ติ เพจเก่าสร้างรายได้ได้แล้ว แต่ว่าติดแดง เพราะว่าแต่กี้บ่ฮู้เด้ว่าลงจั่งใด ก็เลยเอาแบบว่า เอาไลฟ์สดที่เฮาเล่นสตรีมมิ่งมาลงซะนะ บัดนี้มันเป็นเนื้อหาซ้ำ มันเป็นเนื้อหาซ้ำก็เลยว่าอันติดแดงแก้บ่ได้เลย ก็เลยได้สร้างใหม่น่ะ ผู้ติดตามตั้ง 25,000 พุ้น ใครโยงผมติดส้ม บ่มี ยังบ่ฮอดแดงเทื่อ ใกล้สิแดงแล้ว ใครอยู่แต่มียูทูบ ลงแต่คลิปด่าคนหลาย ใกล้สิแดงแล้วเดี๋ยวนี้ แน่ๆ แต่ว่าดาวนี่ตลอดติ ดาวจากไลฟ์สดได้เงินไปจากดาว ยังถอนบ่ได้ 300 กว่าเหรียญอยู่ในนั้น อันนี้ก็เฮ็ดบ่เป็นคือกัน ประมาณ 10,000 กว่าบาทอยู่ในนั้น นั่นแหละ ถอนไม่ได้ ดาวนะเฮ็ดบ่เป็น จะเฮ็ดจั่งใด นั่นแหละ ปัญหาคือมันเอาถอนบ่ได้ อยู่นี่ได้ดาว ดาวละเต็ม แต่ว่าบ่มีปัญญาถอน ติ๊กต็อกน่ะได้ง่ายสุดแล้ว แม่นครับ ถอนมื้อนี้ได้มื้อนี้ เฮาก็สลับกันไลฟ์ เพราะว่าแม่ๆ ฮะ ลางคนลาวบ่เล่นติ๊กต็อก ลาวก็ขอว่า อยากเห็นน้อง อยากเห็นอัพไลฟ์สด ไลฟ์แม่แน่ แม่บ่มีติ๊กต็อกจั่งซี้ อันดาวนี่มันเปิดได้ปิดได้เนาะ แม่นครับ แต่ว่าตับนี่บ่เปิดเด้ คันเพิ่นส่งดาวแล้วเพิ่นบ่ออนไลน์ซะนี่ ก็เลยบ่เปิด นั่นละ นั่นละ เฮ็ดจั่งใดคนสิเปย์เฮาคักๆ หื้อติ๊กต็อก เขาต้องเป็นพระเอกแม่นบ่ เขาต้องเป็นผู้ชายแม่นบ่ บ่ ครับแม่ แม่ครับ จั่งซี้บ่ ลองมาเบิ่งจากมื้อนี้ล่ะ ครับ โอ้ย แม่ สวัสดีครับ ตาย ขนคิงลุก ใส่ไม้เบิ่งหน้าคักๆ แน่ ขอบคุณแม่หลายๆ เด้อครับ หล่อคัก ผิวดีคักเนาะ ตายแล้ว โอ้ย บ่น่าได้ออกเดิกเลย อีหลีพี่น้อง ผิวหน้าเขาดีเดียน แล้วละมื้อนอนกับว่าอาบน้ำบ่อีหยังแหม แน่ บ่อาบน้ำกัน บ่อาบน้ำ บ่เซ็ตฮอดหน้าเนาะ เอาสิวเขายังบ่ขึ้นน่ะ เอา เออ บัดเฮานี่มี เบิ่งเฮาทั้งเซ็ต ทั้งถู ทั้งแป้ง ทั้งล้าง สิวเต็มหน้าอยู่ แนวดีๆ ก็ซื้อมาทาเบิดติ อันว่าครีมอันไหนว่าดี เฮาก็ไปสั่งมา สั่งมา เบิ่งเขาใส่ครีมกวนอิมแหม ยามนอนกับมาส์กหน้าว่าซั่น เอ้ย เออ บ่ได้ธรรมดาเด้อ เช่นแน่นอน พระเอกโตลิน มีสูตรบ่ มีสูตรเคล็ดลับบ่ มี ขายครีม ขายครีม ขายครีมติ เคล็ดลับหยังคือผิวดี แต่ว่ามันดีแต่หน้าเด้พี่น้อง ดีฮอดแขนฮอดขา ซ้ำนั่นแหละ อันนี้ ขาฮอดขาหนีบว่ะ ขาหนีบดำอยู่ อันพระเอกโตลินมีนั่นบ่ มีเพจ มียูทูบบ่ มีเพจครับ ว่าจั่งใด โตลินแฟนเพจครับ โตลินแฟนเพจ โตลินแฟนเพจ แฟนเพจพิมพ์ไปได้นะครับ ในทวิตเตอร์นะครับ มีบ่ ขอสิไปหา อยากเห็นคือกันเด้ มีแต่ของพี่ตาย ผู้ใดมาทางหลังน่ะ วิญญาณมาแต่ไสอีก แม่ตายนะคะ เอาไว้ส่ำนี้ซะก่อนล่ะพี่น้องค่ะ มาเบิ่งความน่ารักกรุบกรุบของสองพระเอก เดี๋ยว แต่ว่าคันมีเวลาสินั่ง อย่าว่าพระเอก ว่าจั่งใดซะ เขาเป็นคอนวอย ฮะ เขาเป็นคอนวอย คอนวอยคือเขียนคิ้วงามแท้ เอาส่ำนี้ลงไปก่อน เดี๋ยวถ้าพี่น้องอยากเบิ่งอีกก็จึงมาอีกครับ จ้ะ ให้ข้อมูลหลายกว่านี้ อัน คันคลิปนี้ฮอด 1.2 ล้านนะ บ้า คันคลิปนี้ฮอด 1.2 ล้านนะ ค่อยสิมา ค่อยสิให้สัมภาษณ์นะครับ ว่าดันใส่กันเด้อพี่น้องเด้อ อัน คันบ่ฮอด 1.2 ล้าน ไปสัมภาษณ์อีกนะ สิมาสัมภาษณ์ของแต่ละคนนั่นล่ะ ว่าเป็นหยังคือได้มาอยู่หมอลำจั่งซี้นะ พระเอกโตลินอยู่ประเทศลาว เป็นหยังคือได้มาลำอยู่นี่จั่งซี้นะ โอ้ย หนีเงินกู้ หนีเงินดอกค่ะ หนีเงินดอกก็เลยความฟังมา ก็เลยได้เป็นหมอลำ อย่าไปฮู้จักนำเขานี่ก็ได้ ไปรับกับฮอดหนองคายพุ้นเนาะ พระเอกครับ คือกันตะกี้เห็นอยู่เสียงวิหกแม่นบ่ แม่นบ่ ผมมาระเบียบก่อน ค่อยไป เจ้ ค่อยไป อ๋อ ก่อน คือจั่งพระเอกโตลินจั่งซี้ ปึ๊บมาเบิ่งหมอลำมาเนี่ย แล้วมาเนี่ย หลงรักบ่ มักสาวหมอลำหลาย อ๋อ ติ ไปลี้อยู่ใต้ท้องรถบัส ไปนำหมอลำ ค่อยได้มาอยู่นำวงเนี่ย อ๋อ ไปติดสาวหมอลำ เออ เดี๋ยวสิมาสัมภาษณ์คักๆ เดี๋ยวมาสัมภาษณ์คักๆ พี่น้องว่ามันเป็นจั่งใด ความเป็นไปเป็นมาเนาะ แต่ละคนเนาะ มื้อนี้ เดี๋ยวมาเจาะลึก แต่ละคนก็ฟ้าวเนาะพี่น้องครับ เพราะว่าเพิ่นสิขึ้นลำเลียง พี่น้องแท้ๆ พ่อใหญ่เอเด้ พี่น้องแท้ๆ ติเนี่ย นี่ เอ้า พ่อใหญ่เอคือบ่ได้ซ้ำโตลิน บ่ ลูกหลานเพิ่นแท้ๆ คักๆ เลยเด้อนี่ พี่น้องอย่าแคบเด้อ ข่อยถืกประหารเด้ ลูกหลานแท้ๆ ติเนี่ย เอาแม่นอีหลี ลูกหลานเพิ่นอีหลีเด้อ โอ้ย ลูกหลาน ลูกหลาน หลานเล่นร่อน หลานเล่นร่อน เป็นลูกครึ่ง นี่ล่ะพี่น้อง พี่น้องจะได้ฮู้จักเลิกก่อนนี่ เดี๋ยวมื้อเวลามีเวลาว่างๆ เดี๋ยวสิมาสัมภาษณ์คักๆ เอ้า ปิดคลิปให้แน่ ฮะ ปิดคลิปให้แน่ สิกดให้ เอามา เอามาแม่น เอา ให้เว้าปิดนี่แม่ ปิด เอ้ย บ่แม่น เอา ก็บอกให้เขา บอก เว้าคือยูทูบเบอร์เขาเว้าน่ะแม่ สวัสดีครับพ่อแม่พี่น้องครับ สำหรับคลิปนี้เราก็เอาไว้เท่านี้เท่าก่อนเลยก่อนนะครับผม ไว้เจอกันโอกาสหน้านะครับ ขอขอบคุณนะครับผม ขอขอบคุณที่สำคัญครับ ลีนกองแก้ว ขอบคุณค่ะ